사암침법이 수록된 사암도인 침구 요교를 의과학적으로 분석해보는 시간, 사암침 아카데미. 이번 시간은 요결 제10장 해수문 함께 고찰해 봅니다. 해수문 의과학적인 고찰을 통해서 이번 시간에는 특히 사암사부님은 정말 위대한 의학자였구나, 위대하신 스승 사암도인의 의학관을, 놀라운 사암도인의 의학관을 확인하시게 됩니다. 해수문에서 제10장 해수문 한자풀이 해수의 해, 기침 해, 수, 기침할 수. 해는 가래가 없고 소리만 있는 기침을 말하고, 수는 기침 소리는 나지 않고 가래만 나는 것. 저는 한자 사전에서 인용했습니다. 이번엔 표준국어 대사전에서 해수, 다른 말로 해소라고도 한다. 기침, 기도의 점막이 자극을 받아 갑자기 숨소리를 터뜨려내는 일, 목감기의 주된 증상 가운데 하나로 마른 기침과 젖은 기침의 두 가지가 있다. 이번에는 간호학 대사전에서 기침, 달리 해수라고 한다. 폐 내의 공기가 기도를 통하여 소리와 함께 밖으로 토출되는 것을 말한다. 계속되는 짧은 흡입기에 잇따라서 성문이 닫히고 흉곽내압이 증가하는 시기를 두고 바로 뒤에서 갑자기 성문이 열려 공기가 빠른 속도로 밖으로 배출되는 것이다. 이 기침 반사는 주로 인두, 기관, 기관지 점막의 자극이 미주신경 구심로를 통하여 호흡근을 지배하는 모든 신경소미로 전도되나 흉막, 코, 귀로부터의 자극도 원인이 될 수 있다. 다음, 즉 가래를 수반하는 습성과 수반하지 않는 건성으로 구별된다. 기침, 한마디로 정리하면 기침은 먼지나 연기와 같은 자극물과 점액을 기도에서 제거하기 위한 반사작용이라고 또 정의할 수 있겠습니다. 2022년 TCM 용어집에 따르면 한자 해수, 영문으로는 거푸라 한다. 기침. 영문의 정의 및 설명을 번역본으로 보면 폐에서 기침소리가 요란하게 배출되는 것, 기여 요인에는 폐에 영향을 미치는 6가지 외인성 병원성 요인, 자극성 가스에 대한 노출, 폐 내 가래액 체류 또는 기 및 음의 결핍이 포함될 수 있다. 이러한 요인들이 폐 기를 상승시킬 수 있다. 그것은 종종 폐에 영향을 미치는 초기 외인성 질환, 폐질환 또는 다른 장기 기관의 상태에서 나타난다. 요결 해수문에는 1. 열담해, 2. 간풍수, 3. 폐기해, 4. 신한천, 이렇게 4개의 증을 다루고 있는데, 즉 여기에서 말한 것처럼 폐질환 또는 다른 장부 기관의 상태에서 나타난다. 사암사께서는 해수의 특수한 병증을 실증적으로 4가지 증으로 구분해서 논하셨다. 제1증, 열담해, 견증, 섭이 심해 체한 것이니 해하면 가슴이 아프며 목에서 캑캑 소리가 나고 목구멍이 깔깔하며 심하면 인종후비를 겸소한다. 길경탕증, 요법, 호인지라 천도를 침을 비껴서 놓거나 하고 대던소충을 보하고 태백태계를 사하라. 먼저 요법에서 천돌사, 이것은 사암도인의 글이 아니에요. 조금 후에 읽어드릴 텐데요. 사암도인 침구 요결 제10장 해수문 제일 첫 번째 임상경험리에서 대던소충을 보하고 태백태계를 사한 임상례가 소개되고 있어요. 천돌은 사용하지 않으셨어요. 그러면 대던소충 보, 태백태계 사하는 것, 어떤 의미입니까? 그렇죠. 심정격에서 반을 취하고 신정격에서 반을 취하신 겁니다. 그러니까 다른 말로 말하면 심정격을 다 쓸 수도 있고, 그리고 겸해서 신정격을 다 적용할 수도 있는 겁니다. 열담해란 열자가 들어갔다고 해서 발해를 수반한 가래가 있는 그러한 기침을 말하는 것인가? 아닙니다. 먼저 한국 전통 지식 포털에서
담음병 중에서 열담, 담수와 열이 서로 뒤엉킨 병증, 음양이 상추에서 울결하여 열이 발생하면 열기가 담수와 뒤엉켜 흩어지지 않으므로 몸에서 허열이 나고 음식을 잘 먹지 못하며 두면 부위에서 열이 난다. 담음병 중에서 열담의 증이에요. 이 열담과 관련된 해수, 기침 그 말이 아니고 또 폐염증 때문에 생긴 기관지 천식 그것도 아니에요. 열담의 폐질환 또는 장부기관의 상태에서 나타난다. 즉 폐질환뿐만이 아니라 여러 장기의 부전증으로도 기침이 발생할 수 있다. 삼도인께서는 심신의 병변에 따른 기침 그것을 보신 거예요. 심부전, 신부전 때문에 발생한 기침이다. 그래서 심정격에서 반, 신정격에서 반을 취하신 거예요. 논문을 보겠습니다. 신성급성호흡곤란 증후군, 병태생리학 및 치료에 대한 서술적 고찰. 여기에서는 신장은 다른 기관, 특히 폐와 밀접한 기능적 관계를 가지고 있습니다. 이러한 연결로 인해 신장과 폐가 다장기 부전 증후군에 가장 많이 관여하는 기관이 됩니다. 급성 폐 손상과 신부전의 조합은 80%의 사망률이라는 큰 임상적 의미를 초래합니다. 신부전 징후 및 증상에서는 여러 증상들이 있지만 신부전이면 그 중에 중요한 증상으로 숨가쁨이 있다, 호흡곤란이 있다, 지속적인 기침이나 쌕쌕거림이 있다, 그리고 흰색 또는 분홍색의 피가 섞인 점액, 즉 가래를 생성하는 기침을 발할 수 있다. 삼도인의 임상 경험례. 한 남자가 나이 60의 외신, 즉 여기는 음경을 말하는 거예요. 외신. 음경이 항시 뻣뻣하여 매야에 홍색하게 6, 7도나 토로 매 한 가지여서 밤낮 성침이 불능하며 양적이 위벽하고 선도 또한 불리한지라 심신허의 상관이 아닌가 하여 대든 소충을 보하고 태백태계를 사하기 수도에 병기하였다. 해수라는 것은 원래 심, 간, 신의 비토가 기하여 착수하는 것이다. 그러나 혹 어혈이 있는 자는 어혈을 치하고 혹 노체로 기인하는 자는 노체를 치료하되 원방에 찰색 분치하면 많은 효험이 있더라. 여기에서 보면 삼도인께서 심신허 때문에 생긴 해수증을 발하는 60대 남자, 삼도인께서는 대던소충을 보하고 태백태계를 사했다. 수도에 병기하였다. 완치하였다. 그러시면서 하시는 말씀, 어혈이 제해도 신부정맥류로도 기침 발할 수 있어요. 어혈이 있는 자가 기침하면 어혈을 치료해야 된다. 그러면 기침은 절로 멎는다. 노체, 폐결핵 등으로 기침하는 자는 폐결핵을 치료해야 한다. 즉 원방에 찰색 분치하면 효험이 있더라. 주증을 살펴라. 주증을 주도 면밀하게 살펴서 원인이 무엇인가 그것을 확인하면 기침이라는 객증은 치료방이 나온다. 여기에서 열담해에서 기침은요 객증이에요. 주증은 신부전, 심부전. 그런데 심부전과 신부전을 동시에 치료하는 대던소증을 보하고 태백태계를 사해서 주증을 제거하니까 기침은 당연히 저절로 없어질 수밖에. 삼도인이 이렇게 훌륭한 위대한 의학자였어요. 우리의 스승이십니다. 우리의 유일한 사부님. 대던소충 N극면, 태백태연 S극면, 즉 열담의 이것은 심신의 병변에 따른 객증으로서의 기침이니까 주증을 다스리면 저절로 낫는다. 대던소충 그리고 태백태연 이것만 취하셔도 되고, 좀 심한 증상은 심정격, 신정격을 양쪽에 다 넣는 거예요. 겸용하는 거예요. 열담의 위대하신 스승 사암사께서는 심, 신, 부전 때문에 생긴 기침이었다. 그걸 간파하시고
심정격 그리고 신정격을 적용하셨다. 위대한 의학자의 진면목을 확인할 수 있었습니다. 그러면 이제 두 번째 증, 간풍수, 습이 간에 제한 것이니 해하면 기침을 하면 양협이 아파서 전측하기 불능한 증을 호소한다. 십조탕증을 참조할지어다 하시면서 슬관 곡천 휭 대돈 용천 보 태백태충 사 이렇게 말씀하셨는데, 먼저 결론적으로 슬관 곡천 대돈 용천 태백태충 이것은 삼도인의 글이 아니에요. 이것은 간정격을 써야 될 징이에요. 이것은 이어지는 시간에 (0866회) 심, 부전과 신, 부전으로 인한 기침, 해수 치료 사음침법 제1증 열담의 편에 제시된 요법, 대돈, 소충보, 태백, 태계사 중에서 태계를 태연으로 잘못 표기하여 태연을 태계로 바로 잡습니다. 오기를 지적해 주신 간음자님께 감사드립니다. 삼도인 침구요결 제10장 해수문, 지난 시간은 제1증 열담에 토론했고요. 이번 시간은 두 번째 증 간풍수, 견증 습이 간에 제한 것이니 기침을 하면 양협이 아파서 전측 움직일 수가 없어, 걸을 수가 없어. 그러한 증을 호소할 때는 슬관 곡천을 휑 비껴서 침을 놓고 대돈 용천을 보하고 태백태충을 사하라 했는데, 지난 시간에 말씀드린 대로 결론적으로 이건 삼도인의 글이 아니에요. 간풍수는 간정격을 적용해야 됩니다. 간정격은 음곡 곡천을 보하고 경고중봉을 사합니다. 사암사께서는 해수의 특수한 병증을 실증적으로 논하신 겁니다. 사암사부님께서는 무엇인가 보셨는데 실증적으로 보신 거예요. 의과학적으로 판단하신 거예요. 무엇을 보셨을까요? 간풍수에서 무엇을 보셨을까요? 간풍수, 간, 리버, 풍, 바람 맞으셨군요. 바람 부는 날이면 언덕에 올라 그 바람 말고 그대 이름은 바람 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 그것도 아니고, 여기서 풍이란 병원성 병인을 말합니다. 그리고 기침, 이것은요 간기능 부전으로 인한 해수예요. 간기능 부전으로 인한 해수. 간풍수에서 습이 간에 제한 것이니 무슨 의미인지부터, 습이 간에 제한 것, 습. 여기서 습은 간흉수를 말합니다. 간기능 부전으로 인해서 복수가 찰 수 있잖아요. 그 복수 때문에 생긴 폐의 흉수. 간 때문에 폐에 물이 고였다. 그걸 보신 거예요. 헤파틱 하이드로도락스, 이것은 간흉수라는 말인데요. 간흉수는 다른 이유, 즉 심장, 폐 또는 흉막질환이 없는 간경변증 환자에서 흉수가 있는 것을 말합니다. 간성흉수증은 간경화 환자의 약 5에서 15%에서 발생합니다. 흉막 삼출이라는 게 있죠. 플루럴 이퓨전, 즉 폐에 물이 고이는 것. 폐는요, 폐를 덮고 있는 막이 있고 바깥막, 그리고 폐와 면에 있는 안쪽 막이 있어요. 그걸 흉막이라고 하거든요. 흉막 안에는 정상 흉수가 10ml에서 20ml 정도가 들어 있습니다.
그래서 폐가 수축, 팽창, 수축, 팽창, 호흡력을 발휘할 때, 그럴 때 마진을 정해주는 역할을 해요. 폐, 너는 여기까지 부풀을 수 있어. 폐, 너는 여기까지 축소할 수 있어. 그 마진이 흉막을 통해서 조절돼요. 그런데요, 간 부전으로 인해서, 대표적인 병증 간경변으로 인해서 흉막에 물이 500cc까지 찰 수 있대요. 간 때문에. 다시 읽어드리죠. 간 흉수는 다른 이유, 즉 심장, 폐 또는 흉막 질환이 전혀 없어요. 폐 질환도 없어, 심장 질환도 없어. 그런 사람이 간 기능 부전 때문에 폐에 물이 찬 것을 간 흉수라 한다. 간 경변증 환자에서 흉수가 있는 것을 간 흉수라고 한다. 간성 흉수증, 그것은 간경화 환자에서 볼 수 있다. 이렇게 간 때문에 흉막에 물이 고일 수 있다. 물주머니가 형성될 수 있다. 500cc까지 찰 수 있다. 그러면 이번엔 해하면 양협이 아프다. 그래서 걷기도 힘들다. 기침을 할 때 양쪽 갈비뼈가 그득하고 아파. 걸을 수도 없어. 움직일 수도 없어. 해하면 양협이 아파서 움직이기 어렵다. 무슨 뜻입니까? 어떤 병증과 관련이 있습니까? 복수가 있는 흉수 환자는 500ml의 적은 체액으로도 심각한 증상, 예를 들어 숨가쁨, 기침, 저산소 혈증이 나타날 수 있습니다. 정상적인 흉막에서는 10ml에서 20ml, 최대 50ml까지도 찰 수 있대요. 그런데 그 상도를 벗어나면 그게 풍선이 돼요. 그리고 그래비티, 중력으로 그 풍선에 물이 고이는 것은 밑에서 점점 처지잖아요. 그걸 늑막염이라고 합니다. 그런데 그 늑막염, 즉 흉막염이 되면 이와 같이 폐가 쪼그라들어요. 그러니 틈을 쉴 수가 있나? 천식을 바라고 기침을 바라게 되지요. 그런데 복수가 있는 흉수 환자, 간경변으로 인해서 500ml의 적은 체액으로도, 아니 500ml가 적은 거야? 그런데요, 폐 부전으로 인한 흉막 삼출액은요, 폐 때문에 생긴 흉막에 물이 고이는 경우는 우측 삼출액은 최대 2000cc에서 3200cc까지 발견되고요. 좌측 삼출액은 2300cc에서 1500cc까지. 이것은 많은 환자들을 보고 낸 통계예요. 다시 읽어드리죠. 복수가, 즉 간질환 때문에 복수가 있는 흉수 환자는 500ml의 적은 체액으로도 심각한 증상, 숨가쁨, 기침, 저산소 혈증이 나타날 수 있다. 사람들께서는 이걸 보신 거예요. 또 다른 원인, 문맥 고혈압, 즉 간문맥 고혈압, 폐합병증, 간과된 대상부전호흡 곤란 등 간질환의 폐침범은 간폐증후군, 간문맥 고혈압 및 간흉수, 이 세 가지 주요한 항목으로 구성됩니다. 여기 문맥 고혈압, 이것은 간문맥. 우리가 먹은 모든 음식의 영양분은 결국 간으로 모아집니다. 간은 위, 비장, 소장, 대장에 수많은 정맥과 연계되어 있어요. 그 정맥에 흡수된 영양분은 전부 간으로 올라가죠. 이걸 가리켜 리버 포털 베인이라고 합니다. 그런데 이 리버 포털 베인이 간 경변 또는 기타 간 기능 부전 때문에 역류할 수가 있어요. 그럼 역류하면 이와 같이 우려혈이 생깁니다. 정맥류가 생겨요. 하지 정맥류와 같은 똑같은 그러한 모습이 위장관 내에서 발견됩니다. 그리고 비장이 부어요. 이것을 가리켜 동의학에서는 흉엽고만이라고 하고, 그리고 간 문맥이 역류될 때 소장 대장에 정맥류가 생긴 것, 그래서 복진을 해보면 우들두들 만져지는 것, 그것은 도핵승기탕증 또는 계지복용환증의 소복급결이라고 합니다. 그런데 사암도인께서는 간기능 부전에 의한 간풍수가 있다, 그걸 보신 거예요. 습이 간에 제한 것, 그렇습니다. 여기서는 간 자체의 습이 고였다 이 말이 아니고 간 문제 때문에 기침을 바라는 흉막 삼출이 생겼다. 물론 흉막 삼출은 폐질환 때문에 생긴다, 대부분. 그렇지만
간 기능 부전 때문에 흉막에 물이 고인 것, 그것을 습이 간에 제했다 이렇게 말씀하신 거예요. 그리고 양협의 통감을 느낀다, 그득하다. 그래서 기침을 하면 양옆구리가 결려서 움직이지 못한다. 삼도인은 흉협 고만 그리고 소복급결 그러한 병증들을 입체적으로 보신 거예요. 임상으로 확인하시고 아마 또 동물 생체 실험 등등을 통해서 확인하셨을지도 몰라. 수많은 임상을 통해서 확인하신 거예요. 간 풍수, 간 때문에 흉막에 물이 고였다. 그로 인해서 숨이 가쁘다. 그리고 간 문맥 고혈압 때문에 흉협 고만 소복급결이 있으면 기침할 수 있다. 의과학적으로 분석하신 겁니다. 음곡 곡천을 보하고 경거 중봉을 사하는 간 정격을 쓰시는 겁니다. 여기 슬관 곡천, 대전 용천, 태백 태충 이건 잊어버리시고 방이 번잡한 건 삼도인의 글이 아니다 이렇게 보시면 돼요. 후인들이 첨삭한 거예요. 하필이면 그 부분에 간 정격 그것이 탈락되고 없어졌어. 그래서 후인들이 보충한 거예요. 그러면 다음 시간에는 세 번째 증, 습이 폐에 제한 것이니 해하면 가쁜 소리가 나며 심하면 피를 뱉는 증을 호소한다. 마황탕증. 이것은 이어지는 시간에 보내드립니다. 사암침법이 수록된 사암도인 침구 요교를 의과학적으로 분석해보는 시간, 사암침 아카데미 제10장 해수문 토론 중이었어요. 이번 시간은 세 번째 증, 폐기해 견증, 습이 폐에 제한 것이니 기침을 하면 해하면 가쁜 소리가 나며 심하면 피를 뱉는 증을 호소한다. 마황탕증과 같다라고 말씀하시면서 요법, 천들, 음곡, 경고를 보하고 척택, 음능천을 사하라 하셨습니다. 견증을 세 단락으로 나누어서 살펴볼까요? 먼저 습이 폐에 제했다. 습이 폐강 내에 꽉 차 있다. 그러면 그것은 물로 표현하지 않겠습니까? 그러면 폐강 내에 물이 많다. 그것 때문에 숨이 가쁘다. 그럴 수 있어요. 흉막 삼출 이것이 폐강 내에 물이 고인 증 중에서 제일 심각한 증인데 이걸 말씀하신 걸까요? 조금 후에 살펴보기로 하고 두 번째 단락 해하면 기침을 하면 가쁜 소리가 난대요. 호흡이 촉박하대요. 세 번째 단락 심하면 피를 뱉는다. 피가 섞인 가래를 뱉는다. 객혈의 가장 흔한 원인 급성 및 만성기관지염, 폐렴, 결핵 및 폐암. 그런데요 삼도인께서는 마황탕증과 같다라고 말씀하셨잖아요. 마황탕증은 독감 그러니까 흉막삼출 이것이 습이 폐강 내에 제한 것 그걸 말하는 것은 아니다. 그러면 습이 폐에 제했다. 어떠한 증을 보신 걸까요? 먼저 마황탕증 초간단 요약. 상한론에서는 급성 열성 호흡기 증후군 즉 옛날에는 상한병이라고 했고 오늘날에는 독감, 메르스, 사스 그리고 코로나 바이러스에 의한 질환 그것을 말하는데요. 옛날에는 그것을 상한병이라 했어요. 상한병의 제1방은 계지탕이에요. 그리고 제2방은 마황탕. 두 증의 구별은 피부에 있습니다. 피부를 만져보면 촉촉해요. 스티키해요. 땀이 나요. 그러면 계지탕을 써라 했고 만져볼 때 뽀송뽀송해. 오돌도돌 닭살이 돋아 있어. 그러면서 오한 발열이 심해. 그것은 마황탕으로 다스리라 했습니다. 마황탕증의 주증 무한 땀이 안 나요. 오한 발열이 심합니다. 두통, 두한강통, 신동통, 맥은 부하고 기나고 천에 기침할 때 호흡이 너무 촉박합니다. 객증에서는 기침, 코막힘, 관절통, 요통, 코피 그리고 객혈 그리고 가슴이 너무 그득해 답답해 흉만이 있어요. 즉 감기, 독감 그리고 중증 열성호흡기 증후군 등의 마황탕은 땀이 나지 않고 우한 발열이 심하면서 호흡이 촉박하다. 때로는 코피도 나고 때로는 객혈을 쏟는다. 마황탕증은 상세해설 고방요rek에 나와 있으니까 고방요rek 가지고 계신 분들은 그거 참조하세요. 사암도인께서 습이 폐에 제했다.
무엇을 보신 걸까요? 이것은 폐각 내에 습이 진짜 많다, 그 증을 딱 집어서 말씀하신 게 아니라 폐각 내에 습이 차 있는 그 증후를 보신 거예요. 독감에 따른 폐 손상 시 분비물이 증가하고 혈관 부종이 생겨요. 흉막하 출혈이 있습니다. 건강한 폐점막, 그런데 바이러스들이 들어오면 폐점막에 덮고 있는 그 점액층을 통과해야 폐 실질 조직으로 들어갈 수가 있어요. 그리고 클론을 만들 수가 있습니다. 숙주 삼아서. 우리 몸의 면역세포들은요, 맨 땅엔 해딩을 못해요. 면역세포들은 촉촉한 환경에서 면역력을 발휘합니다. 폐각 내의 점액층에는 두텁게 점액층이 덮고 있습니다. 바이러스 혹은 박테리아가, 항원들이 그 점액층을 뚫고 들어오려고 할 때 면역세포들은 그곳에서 쟁투합니다. 밀어내요. 면역세포들은 그 점액층에 포진해 있거든요. 그러니까 늘 점액은 적정한 수위가 유지되어야 돼요. 면역세포들이 활동하기 위해서는. 그러면 분비물 증가란 무엇이냐? 독감, 사스코브2, 폐렴, 기관지염 등에서 항원이 점막 점액층으로 침투할 때 점액이 증가합니다. 말씀드린 대로 면역세포들이 그 증가된 점액층으로 가서 항원들과 쟁투해요. 이때의 면역을 체액성 면역이라 하는데, 이 과정에서 분비물이 증가합니다. 분비물, 점액, 손상된 조직의 삼술물, 그리고 항원과 면역세포의 사체, 그게 분비물이에요. 즉 삼두인께서는 폐기해, 그것은 폐의 염증 때문에 발생한 기관지 천식이다. 이 그림처럼 건강한 폐에는 적정한 양의 점액층이 있는데 항원이 침투하면 면역세포와 항원이 쟁투하니까 분비물이 자꾸 증가해요. 그래서 폐각 내에 새 기관지 및 기관지가 좁아지는 거예요. 분비물이 꽉 차 있어서. 그러니 숨을 제대로 쉴 수가 있나? 정리해드리면 삼두인께서 말씀하신 요법, 그것을 잊어버리시고, 이럴 땐 코로나 특집에서도 말씀드렸듯 폐정격 그리고 대장정격을 쓰는 겁니다. 신병 면역세포들과 신선한 점액이 계속 보충되도록 해야 면역 환경이 좋아지죠. 면역력을 충실히 발휘할 수 있죠. 그러기 위해서는 폐정격을 먼저 적용합니다. 그런데 어쩔 수 없이 분비물이 증가하겠죠. 그것은 대장정격을 써서 오염된 분비물을 회수하는 겁니다. 림파틱 시스템 활성화를 통해서. 그리고 림파틱 시스템에는 림프절, 면역 감시 초소가 있잖아요. 폐각 내도 그렇습니다. 폐각 내에 면역 감시절, 림프절의 면역력이 활성화되려면 깨끗하게 비워야 계속 신병들이 보급될 것 아니겠습니까? 체액성 면역 활발히 진행되기 위해서는 면역세포 보내는 것 못지않게 회수가 잘 되어야 됩니다. 그래서 폐정격 그리고 대장정격, 사스코브2, 독감 제1방은 폐정격과 대장정격 쓰는 겁니다. 천돌, 음고, 경고를 보호하고 적택 음능천을 사하라, 이것은 삼두인의 글이 아니에요. 다음 회차에서 보시겠지만 삼두인은 그렇게 난해한 요법, 뜻을 알 수 없는 요법은 별로 안 쓰셨어요. 경험례 특히 보면. 이것은 삼두인의 글이 아니라 폐정격이 탈락되어서 후인들이 첨삭한 거예요. 과감히 지워버리시고 폐정격, 태백태원의 N극면, 소부 오제혈에는 S극면, 그러면 신경 면역세포와 신선한 점액이 계속 보충됩니다. 대장정격, 오염된 분비물 회수. 그러니까 인풋, 아웃풋이 균형이 맞으면서 폐각 내의 면역 환경이 좋아지지요. 폐기해, 대장정격, 폐정격을 적용하는 겁니다. 그러면 이번에는 해수문 중에서 네 번째 증, 신한천 견증, 습이 신에 제한 것이니 해하면 요배가 서로 당기고 아프며 심하면 해연,
즉 묽은 담이 있는 증, 마황부자세신탕증과 같다라고 말씀하시면서 요법, 경거, 복유혈, 즉 불유혈을 보하고 태백태기를 사하라, 이렇게 산뜻한 요법이 삼도인의 오리지널 요법이에요. 신정격, 번잡한 건 삼도인의 요법이 아니다, 일단 그렇게 생각하세요. 그러면 신한천 무슨 증일까요? 신한천은 제10장 해수문의 마지막 증입니다. 견증, 습이 신에 제한 것이니 해하면 기침을 하면 요배가 서로 당기며 아프고 심하면 해연, 묽은 가래가 많은 증, 마황부자세신탕증과 같다. 요법, 경거 불유혈을 보하고 태백태기혈을 사하라 신정격. 견증을 단락별로 분석해 보십시다. 습이 신에 제한 것, 그러면 그 묽은 담이 발생한 것, 그게 신장과 부신에 물이 많이 고여서 그런 걸까요? 아니에요. 이것은 상징적인 표현입니다. 즉 부신기능 부전, 신허증을 말씀하신 거예요. 해하면 요배가 서로 당기며 아프다. 그렇습니다. 이게 신호요통이에요. 즉 부신기능 부전증과 관련된 요통, 이것이 신호요통. 심하면 해연이 많은 증, 이것이 마황부자세신탕증이에요. 마황부자세신탕증은 첫째, 단용매라는 것이 있습니다. 단용매는 서 있으면 앉고 싶고, 앉으면 눕고 싶고, 누우면 일어나기가 싫어. 그리고 수시로 픽픽 졸아. 기면증과는 좀 달라요. 주증, 필수목표, 오한, 미열, 맥은 침하고 쇠하고 수족이 차요. 객증으로는 허약하고 무기력하고 누워있기를 좋아하고 묽은 담, 묽은 가래와 함께 기침을 바랍니다. 이게 마황부자세신탕증인데요. 이 그림 보시면서 마황부자세신탕은 노인, 허약자, 그리고 건장했던 사람이 몹시 몸이 피곤한 상태에서 감기 또는 독감에 걸렸어요. 그래서 면역력이 약해서 이겨내질 못해. 평소에 체력이 강할 때 감기나 독감에 걸렸을 때는 약을 안 써도 저절로 낫곤 했는데 이번엔 잘 안 나. 병원 치료해도 잘 안 나. 몸이 쇠약한 상태에서 면역력이 아주 심각하게 훼손된 상태에서 감기, 독감, 그럴 때도 쓰고 폐렴, 기관지염, 기관지 천식 등 이것이 몸이 몹시 허할 때 발생한 것, 그건 마황부자세신탕증입니다. 영상 하나 보시면서 부신기능 부전증이란 열이 있어도, 즉 감기나 독감 열이 나잖아요. 그런데 상대적으로 열이 약해. 그리고 복부 통증이 있고 오심, 구역질, 색소 침착, 의식 저하, 수시로 정신을 잃어, 저혈당, 체중 감소, 피로감, 권태감, 식욕부진, 구토, 저혈압 등이 있습니다. 그러니까 부자로 기운을 회복시켜줘야 돼. 연력을 북돋아줘야 돼. 열이 있는데도 부자를 먹여? 그렇습니다. 상대적으로 미열인데 이것은 병세에 저항하는 힘이 약한 거예요. 부신기능 부전증은, 마황부자세신탕증은, 신정격증은, 마황부자세신탕을 줄여서 마부신이라고 하거든요. 마부신은 부자로 인해서 체력이 보충됩니다. 연력이 증가돼요. 연력은 곧 면역력입니다. 서희들도 이러한 부신기능 부전증에는 신정격 또는 마부신을 쓰는 것과 같은 처방을 내려요. 즉 부신피질 호르몬제를 투약합니다. 이 그림, 부신이 하는 역할은 우리 몸의 소음군화력, 즉 연력을 증폭시키는 것, 정상적인 연력, 그 항상성 유지력, 부신이 하는 일이에요. 그리고 신장과 함께 하지요. 연력이 약한 상태에서 허리가 아프다, 묽은 가래를 쏟는다, 그러면 신정격을 적용하는 겁니다. 또 하나의 논문을 제목만 인용하면
저코르티졸증은 만성 호흡 부전을 유발한다. 이게 신한천이에요. 이게 마부신증이에요. 이것이 신정격증이에요. 병의원에서 부신 기능이 너무 약하네요. 그래서 부신 비질 호르몬제를 처방받는다. 그런 몸이 허약한 상태에서 호흡 부전이면 신정격 써보세요. 개당 15원짜리 네오지눔 연구자석 그 몇 개면 통합니다. 써보세요. 사음침 쓰면 낫습니다. 그러면 이것으로 제10장 해수문을 마치고 다음 시간에 제9장 담음문, 적침은 토론할 때 간단하게 담음문을 토론한 적도 있어요. 기억하시는 분들 많으시죠? 적침문 보신 분들은. 담음문은 현음, 유음, 지음, 담음, 열담, 주담, 습담, 적담, 풍담 그리고 담화 10개쯤으로 구성되어 있는데 한의대의 학부생들이 공부할 때 제일 어려워하고 난해한 병증으로 보는 것이 바로 담음과 관련된 병증이에요. 우리 몸에 어떤 병이 생겼을 때 열의 9은 담적 병일 수 있다, 담음병일 수 있다라고 말할 정도로 담음과 관련된 병증이 많습니다. 그러나 의과학적으로 구체적으로 현음이란 무엇인가, 유음이란 무엇인가, 지음, 담음, 열담, 주담, 습담, 적담, 풍담 그리고 담화라는 것은 마치 엑스레이 사진 판독하듯이 뚜렷하게 볼 수 있는 증인가 하면 중국이나 우리나라나 마찬가지로 그것을 의과학적으로 증거하는 학자들 그리 많지 않습니다. 다음 시간에 담음문 아주 상세히 고찰해 보도록 하겠습니다.